赛马西风思万里，落叶平湖望千里。好灵秀的看书，好悲壮的兴致啊！真是同命相怜，同声相气。 都把泪两行。 姐姐，庙里有人。 你是何人？何故到此？ 小生王魁，去岁赴京应试，谁料科场腐败，名落孙山，无颜还乡，流落到此，一路风雪交加，饥寒交迫。 也是个苦命的人儿。这壁上墨宝，可是出自公子之手？随我来。是。公子，此非先生之书，随我来。 一声了，莫非害人邪灵啊？ 谁情愿意为希望，不去城里觅同行，春去秋来归之往，同作春 自己的私房银子，养了个不生财的活宝，等他当今卖尽，还不乖乖地被你们各位吗？ 那他要是再不听话呢？ 哼，我手下的鞭子可不是吃素的。 好，那我们就再等，再等。平静，这桌子怎么啦？ 你家小姐同我辩媒，我想这么贵重的盘龙翡翠镯子，你还是留着吧。 姐姐。 妈妈那边的包身银子，我已经代你付了。 姐姐，这可使不得，王郎他要上京应试，我要为他多准备靠本银两，还是变卖了的好。 四妹呀。 姐姐。四妹，你忘了这香炉袋了？这香炉袋可是我们女人身份的标识，你忘了它，看来你是决意从良，跟定王魁了。哎呀，既然如此，那我就不多说了。只是这镯子金贵，还是当掉这玉扇坠吧。 哎嘿，玉扇坠乃是我爹爹留下的唯一遗物，岂能变卖？ 四妹，那为姐我就不多说了，这求菩萨保佑，心随人愿。四妹，我走了。 啊，姐姐慢走。王郎，王郎。 娘子稍待，小生来了。王郎，王郎，起来歇歇，不要累坏了身子。 啊，无妨。啊，娘子，这般时候还在做什么？王郎，你来看。 一双棉袜子。 你深夜用功，须以棉袜敷腿，以避寒气。王郎，你再看。 药方。药方棉袜，敷养终身，娘子的恩德，终身难报啊！ 王郎。 姐姐，药煎好了。 王郎，来，请来用药啊。 不不不，娘子，这药实在是太苦了，难下咽喉。 王郎吃的苦太多了，如此，待为妻来陪你喝。你喝一口，我尝一口，我尝一口，你再喝一口。一丝汤药一片情，泪眼相望，苦水同尝，滴滴在心，滴滴在心。 不去人长久， 但愿心永恒。 娘子。 王郎，王郎，你再干杯。 娘子，我的脚好冷，好冷啊！ 待为妻来接你回家。王郎，王郎，王郎，王郎。 桂英，我的妻呀！怎能忘路人王前救我命？怎能忘为我亲口把药吞？怎能忘颠倒衣服郎亲情？年多一女三春暖。这是娘子为我换的香炉袋，容我在这香炉袋上题诗一首吧。第一联是愿一人，炉袋题名是王魁，此袋既罢题名诗，愿公子为桂英开。 王郎，今夕是你也。 你我正好配得双圆。 月光明似镜，心月相照应。仰天愁。春花秋月兰消瘦，愿子愿朝日在外头，此去值得功名就，定期一起共度春秋。倘若文章不成就， 你好生回家寂寞单衣，郎君今年25，桂英今年27，青春结伴也不走，有一个范蠡大夫范蠡。 娘子放心，王魁绝非庸碌之辈。 王郎，你我患难相守，两年来朝夕相伴，此番上京赴试，无论中与不中，都须及早回来。我忘了命客杭州，我也苦苦等待的亲友。 呀，娘子一马泪似流，分明腹中藏隐忧。娘子啊，此去城里心不离，两心相依，朝夕长相随。海神爷呀，海神爷，小生王魁自与桂英结为夫妇，是不便捷再娶，此番上京若得功名，定接桂英到京，同享荣华。若为此事承认千秋。 王郎，言重了。 娘子。娘子。 海神爷，我叫桂英，年方20，与王魁结为夫妇，生死祸福，永不变心。若为此事，容忍苦海。 娘子。 王郎。该启程了。 王郎，此去路遥风，一路珍重。王郎，娘子，娘子。王郎，王郎， 恨书里做知了，王郎身影。只可惜我随他远水遥程，我随他远水遥程。桂英啊，穷书走了，你要急哭啦？你要做什么？不听话，我定当不饶。 扶桑。发榜了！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 啊，状元公，你是？ 我乃礼部侍郎张行健，受韩丞相之托，敲上碑签，请福见贵。 学生怎敢让张大人如此驾临，请坐。 请。啊，恭喜状元公双喜临门。 双喜？啊，皇恩浩荡，此番学生替你榜首，是为一喜，二喜么？ 韩丞相爱才心切，他有心招你为婿。他要状元公认识丞相，切勿错失良机。啊，状元公，状元公，切勿错失良机哟！哈哈哈哈哈哈！莫非你有什么心事不成？ 哦，不不不。 嘿嘿嘿嘿嘿，你的心事可是在那莱阳郡鸣珂巷？ 不不不。 可是那烟花女子焦桂英？ 周大人，你何以知晓我？ 哈哈哈哈哈哈！礼部，礼部，专查礼部，何事不晓啊？这道是闻阙新居招驸马，未闻状元及第配青楼。此事若是传扬出去，你的脸面何存呐？倘使你一时不察，恼怒了丞相，惊天奔走，说你混迹烟花，科场欺君。 周大人！ 浑身无影，隐情不报，欺弄万岁，倒使万岁龙心大怒。啊，状元公，你还是答应的好啊。 答应，答应，答应。望天的众生下，是也有罪。桂英情恩情重，与鸟心为。不可啊，大人。多蒙丞相来错爱，感激大人来作陪，怎奈何招考之期不下堂，神仙交会九天真理，桂英总是一花雨，引起几曲做不停。 状元公啊！状元公不要太自卑，细听下官言开回。焦桂英本是张太女，怎配你相府首辅的女俊才？此来人他早就莫测心难改，怎配你天子门生王元才？相府门第同是海，青云路早为你安排，是这样千载的良计实难再。状元公啊，你错过机会要悔呀。 说得我心事大醉，你都为何岂不听？往事穷困难回。啊，状元公，你想好了没有？ 学生实是进退两难啊。 好，既然状元公难做决断，待我回禀相爷了。 大人，大人，大人！ 相爷，我在等着你。 学生从命。 状元公择善而从，可喜可贺。就将聘物一件，交与丞相。 这， 嘿嘿，这玉扇坠不就是最好的聘物吗？ 不。 哎，这礼轻礼重，心意到就是了。告辞， 大人。 告辞。 大人。哈哈哈哈哈哈！大人。 也罢。焦桂英？ 正是。 王状元有书信给你。 哪个？王状元？ 莱阳举子王魁。 王魁高中了，王魁高中了。对，我要让大家都来看一看，我们民科啊，最出力的革命夫人。想不到焦桂英，我也今朝。我定要叫那些嘲笑你的势利小人，好好地看一看，什么叫慧眼识英才。 我也要去问问妈妈，还要骂姐夫穷，姐姐贱哦。 九妹，不要如此，你快回去整顿行装，明日一早，你我姐妹一起进京。 多谢姐姐。 王魁见驾，贵姐张赐。贵姐？自别姬以后，娇杏得宠，蒙韩老丞相招赘，就是陈琳，既欲新婚，难谢旧约，特奉纹银200两，以报贤姐两年恩爱。礼义廉耻远以国，休将薄义怨王魁，只因憔悴妆黛泪，怎向琼楼玉宇醉。啊，魁！这呀，怎你细听分啊。王魁同到神仙把世名，实指望生死祸福与他同命啊，谁知晓知人知面不知心。那王魁他中了状元就忘了本，他竟然定计再娶一做心啊人，200两银子一害得我上天无路，下地无门，是这等负心人，人人公愤。王仁深知正义是差役与我归依，把开出的文令与我侄子，与我侄子，嘿，我终是王爷个爱人。海参爷，我的话，你都听见了吗？年岁我叫桂英孤苦伶仃，你就替我做主吧。怎么，我哭诉了半天，你是一点也不理睬我？莫非那天救你的人太多了，你忘记了我与王魁谁是盟誓吗？王魁，此盟誓，不是你和小贵公做见证的吗？小贵哥哥，啊，小贵哥哥，你还记得吗？记得那天我和王魁誓此盟誓吗？怎么，你也不理我？你们大家都不理睬我？啊，我明白了，如今的王魁比不得从前，他中了状元，是天子的门生，又是丞相的女婿。你们是怕他，不敢杀他，怕他啊！你们也怕他，怕他，怕他。我要打你呀！我知道，你们，你们都看不起我，看不起我敫桂英，一无钱，二无势，是个烟花女子。我该是人家欺负我。想你。哎，我真的不想你，我就是不想你。啊，回去啊！啊，回去喽。回去。 啊！什么状元夫人？真是痴人说梦话！烟花女就是烟花女啊！ 海参爷，我叫桂英，也是无家可归的了。你若是不给王魁与我对质，我只有一条死路。死，我就是死了，也要给到王魁。到底。名角，可唱宋诗吟唱， 学问又多一条。 学问又多一条。妻，事业身亡，害人便成了他的书状，命俺前往京城，捉拿王魁文伯，前来与他对证。乔桂英，哪里？乔桂英。害人便成了你的书状，命俺去到汴京，捉拿王魁去奏。 当真？ 也有公文牌票。来此已是片京。 听说是汴京城，心说是非，在相家只这个肥腻的王魁，他在那虚伪罗帐，成双作对，杀得我乔氏女孤孤单单，凄凄切切千里外。哎呀，怎样，怎样，今夜万贯家，到神仙府。 乔桂英，你在此所内，待俺命贵族前去捉拿王魁去走。莫非你有身退转之意？要是他连半点诚心都没有呢？ 哎呀，判官爷呀！我听呀。 容你一吞。 谢判官爷。 小生王魁，自少在相府以来，蒙那林子小姐待我十分恩爱，华年似水，不觉已是深秋。未想在那雷阳寺前，与我那桂英亲在那红颜月下，千层地上，长久相会，如今都成往事了。 想当初与娘子心心相印，夫妻门前下感人斯文。星光彩，月华浓，不动啊意。这前尘是错，我不追寻。 雷阳传来消息，言道敫桂英接上我的书信，就在黑神庙内自缢身死了啊！哎呀呀呀呀！下官虽在监狱监守之中多时，总觉得神思恍惚呀。啊，桂英啊，桂英，你的疑问何不要埋怨于我，我也是不得已呀。月影花影上墙西。自从娶了焦氏女，我精神恍惚为真的，这也是王魁不得已，辜负了多情焦氏女。两年前她与我共晨曦，三更灯火复更起。谁知生离尘世别，百般的恩爱怎曾重提？生生俱却是决定。是谁来的啊？啊，是谁啊？不是人，是鬼哟。莫不知是谁被鬼迷？ 三姐。 三姐是谁？ 三姐，是风中来。 是谁啊？是谁来了？到哪里呀？ 你我正好。娘传来消息，严道已接到我的书信，就在海神庙内自缢身死了啊！ 那是传错了。 传错了？ 我不曾死。 当真？ 当真。王老请看，我不分明是你的桂英吗？ 那么，你千里迢迢是怎样来的？ 千里迢迢，王郎怎样来，我便怎样行。 来做什么？ 一来问声王郎高中，特来贺喜呀。 只个一句，还贺的什么喜呀？ 二来么，啊，我是给王郎送药方来了。 药方？什么药方？ 啊呀呀呀呀呀呀！王郎啊！你真是一个龙门可见得深夜苦读在明可天寒地冻结冰霜，东吴的郎君退衣裳，见得我东卿大夫西去意，觉得妙方见高堂，只与郎君身健康，保佑你上京时名利金榜。海神庙一片阴渺茫，为起我1000挂一人梦想。唯恐你去病在复方，我是千里迢迢来送药方。 一张药方对谁谁，难得桂英一生，我与她患难相知在风尘，今日里我怎能与她一别情？桂英，不，怎奈她原本是青楼人女，药花会怎能进月有金门？金角对我家的一旦传扬，岂不是断送我锦绣前程？桂英，此病从未再发，药方不用了。 怎么？差，自己也曾忘了一梦，你还是回去吧。 回去？我还回得去吗？事过境迁，情绪渺。难舍去相交。是真心在高。王郎，如今王郎高中，为妻我反遭休弃，我若回去，难随鸨儿的当吗？姐妹们的奚落，想桂英我自叹薄命，沦落烟花，如今也是无家可归的了。王郎，且容我作篇当诗中笑。桂英她深深爱我春心似娇，总算是陌路人难以难逃，上前去请安亲。亲呀！亲一声呼喊动魂飘。一见为妻罪不小，咬牙狠心还求教。梦已成真，覆水难收，我身为状元，岂得其乐？七层香，一家伙，再做一团。但愿他天亮算心平静。你走，你快走！ 难道你要我叫桂英再落风尘吗？ 青楼本是你的归宿，状元府中难立身。 拿来。 拿什么？ 冰玉酸菜。 那玉酸菜嘛，我已做新婚之聘物了。 那玉酸菜是我爹爹留下的唯一遗物，我视作珍宝，相赠于你，你竟然…… 区区玉酸，何必看重？你我今世无缘，来世再取白首。 你又在骗人！ 我对天盟誓。 盟誓。王魁，你那个盟誓已经害死了一个焦桂英，你还想再害死一个焦桂英吗？ 你究竟是何人？ 正是桂英，还她在此。 你快走，再不走，我就要了你的命！ 杀气逼归。